హరే కృష్ణ అండి అందరికీ. సో 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటి ఈ కార్యక్రమానికి హాజరవుతున్నటువంటి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈ కార్యక్రమంలో ఈరోజు మనము ఓరియంటేషన్ అంటే ఈ కార్యక్రమం ఏ విధంగా ఉంటుంది, ఎలా జరుపుతున్నాము అనేటువంటి మొదలైనటువంటి అంశాలని ఈరోజు మనము చూడబోతూ ఉన్నాము. సో మొదటిగా ప్రార్థన. ఓకే, హరే కృష్ణ. హరే కృష్ణ. ఫుల్ స్క్రీన్ వచ్చింది ప్రభుజీ. ఓకే, హరే కృష్ణ అండి. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక వారి తరపు నుండి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. సో ఈరోజు ఈ ఓరియంటేషన్ ప్రోగ్రాం ప్రారంభించే ముందుగా ప్రార్థన. మొదటిగా గురు ప్రణామ్. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामी इति नामिने. नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे हरे. हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे. हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे. हरे राम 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 हरे हरे. हरे कृष्णा अंडी. हरे कृष्ण.
హరే కృష్ణ మాతాజీ. హరే ప్రభుజీ ఓరియంటేషన్ డే ప్రోగ్రామ్ వచ్చింది కదా? వచ్చింది ప్రభుజీ. సో వాయిస్ క్లియర్ ఉంది కదా మాతాజీ? ఓకే ఓకే ప్రభుజీ. హరే కృష్ణ అండి అందరికి. సో ఈరోజు 0 డే ప్రోగ్రామ్ లో ఓరియంటేషన్ డే 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమానికి మీ అందరికీ మరొకసారి స్వాగతం తెలియజేస్తూ, ఈ ప్రోగ్రాంలో మనము ఏం చూడబోతున్నాము ఏంటి అనేటువంటి మొదలైనటువంటి అంశాలని చూద్దాము. సో ఈ ఓరియంటేషన్ ప్రోగ్రామ్ అంటే మొత్తంగా ఈ ప్రోగ్రాంలో మనకి మొత్తం ఉండేటువంటి 12 స్టెప్లలో మీకు ఈ అంశాలని వివరించడం జరుగుతుంది. మొదటి దశలో ఈ కోర్స్ అంటే ఈ 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమానికి సంబంధించినటువంటి పరిచయం, ఈ కోర్సు ఏ విధంగా ఉంటుంది ఏమిటి అనేటువంటి పరిచయ కార్యక్రమము మొదటి దశ. సో ఇక మనకి ఈ కోర్స్ ఏదైతే ఉందో ఈ 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడము అనేటువంటి ఈ కార్యక్రమంలో మనకి ఈ 18 రోజులలో మనం చూడబోయేటువంటి ఈ కార్యక్రమంలో మొత్తం కూడా ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి వారి యొక్క బోధనల ఆధారంగా చేసుకొని శ్రీల ప్రభుపాదుల వారు వీరి యొక్క బోధనలను ఆధారంగా చేసుకొని ఈ 18 రోజులలో భగవద్గీతను అవగాహనం చేయడము అనేటువంటి ఈ ప్రోగ్రాంని మనకి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం వారు ఎటువంటి ఫీజులు ఏవి లేకుండా మీకు వీటిని అందించడం జరుగుతుంది. సో ఈ ఇస్కాన్ అంటే ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ అంతర్జాతీయ కృష్ణ చైతన్య సంఘము అనేటువంటి వ్యవస్థను స్థాపించినటువంటి వారు శ్రీల ప్రభుపాదుల వారు. సో వీరు ఈ ఇస్కాన్ సంస్థని ప్రారంభించారు. సో వీరు చేసినటువంటి బోధనల ఆధారంగా ఈ 18 రోజులలో భగవద్గీత అవగాహన అంటే వారు రచించినటువంటి భగవద్గీత యథాతథము అంటే ఆ శ్రీకృష్ణ భగవానుల వారు బోధించినటువంటి బోధనలు, అర్జునుడికి బోధించినటువంటి ఆ బోధనలను యథాతథముగా గురు శిష్య పరంపర ద్వారా యథాతథంగా వారు అందించినటువంటి వీటిని మనం చూడడం జరుగుతుంది. సో వారు ఈ ఇస్కాన్ సంస్థని యుఎస్ఏలో ప్రారంభించడం జరిగింది. వారు అక్కడ ఈ సంస్థని ప్రారంభించి సో మన ఆధ్యాత్మికమైనటువంటి విషయాలను సో మనం చూసేటువంటి అంటే మన హరే కృష్ణ మాతాజీ వాయిస్ ఏమన్నా మెసేజ్? హరే కృష్ణ ప్రభుజీ, ఎవరో ఆడియో రావట్లేదు అని అంటున్నారు. ఓకే వస్తుంది ప్రభుజీ. ఓకే వాళ్ళదేమన్నా హరే కృష్ణ. సో మనము ఇక్కడ చర్చించుకున్నటువంటి అవగాహన కార్యక్రమం ఏదైతే ఉందో ఈ 18 రోజులలో భగవద్గీతను అవగాహనం చేసుకోవడం అనేటువంటిది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి వారి యొక్క బోధనల ఆధారంగా అని చెప్తున్నాము. వారు ఈ ఇస్కాన్ సంస్థని యుఎస్ఏలో స్థాపించడం జరిగింది. వారు ఈ శ్రీల ప్రభుపాదుల వారు చిన్నప్పటి నుండే కూడా ఆయన చాలా ఆధ్యాత్మిక విషయాలలో వారి యొక్క తల్లిదండ్రుల నుండి ఈ ఆధ్యాత్మిక విషయాలపైన మమకారాన్ని పెంచుకొని ఆయన చిన్నప్పటి నుండే ఈ కృష్ణ భగవానుల వారి విషయాల్లో అంటే చిన్నప్పుడు తన ఫ్రెండ్స్ వారందరినీ పిలిచి వారి యొక్క తండ్రి సహకారంతో వారు మన ఇక్కడ జగన్నాథ రథయాత్ర వంటి కార్యక్రమాలను వారు చిన్నప్పటి నుంచి చేసేటువంటి వారు. ఆ విధంగా వారి తల్లిదండ్రుల నుండి ఆధ్యాత్మిక విషయాలలో వారు ఇన్వాల్వ్ అవుతూ ఉన్నటువంటి శ్రీల ప్రభుపాదుల వారు. సో హరే కృష్ణ మాతాజీ చాట్ బాక్స్ డిజేబుల్ చేస్తారా? సో వీరు చిన్ననాటి నుండే ఆధ్యాత్మిక విషయాలపైన
మమకారం కలిగినటువంటి వారు, చిన్నప్పటి నుంచే ఫ్రెండ్స్ వారందరిని పిలుచుకొని వారు ఈ విషయాలని అంటే ఆధ్యాత్మిక విషయాలపైన మమకారంతో వారు రథయాత్రలు వంటి ప్రోగ్రామ్స్ ఏర్పాటు చేసుకునేవారు. ఆ తర్వాత యుక్త వయసు వచ్చిన తర్వాత వారు వారి యొక్క గురువులైనటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారిని వారు కలవడం జరిగింది. కలిసినటువంటి సమయంలో వారి గురువు గారు ఆయనకి ఇచ్చినటువంటి సలహా ఏంటంటే, మీరు యువకులు ఇంగ్లీష్ మంచిగా మాట్లాడగలిగేటువంటి వారు మన ఈ ఆధ్యాత్మికమైనటువంటి విషయాలని ఆ పాశ్చాత్య దేశాలలో ప్రచారం చేయవలసిందిగా నేను కోరుచున్నాను అని ఆయన వారి గురువు గారు అడిగారట. సో ఆ గురువు గారి యొక్క మాటని నెరవేర్చడానికి శ్రీల ప్రభుపాదుల వారు 1965వ సంవత్సరంలో ఇక్కడ మన భారతదేశం నుండి ఒక అంటే నౌకలో అంటే సరుకులను రవాణా చేసేటువంటి ఒక నౌకలో ఆయన అమెరికాకి ప్రయాణించి అక్కడ వారు ఈ ఇస్కాన్ సంస్థని ప్రారంభించడం జరిగింది. ప్రారంభించి ఆయన అక్కడికి వెళ్ళాక అక్కడ ఉండే మన యొక్క ఆధ్యాత్మికమైనటువంటి విషయాలు ఆయన ఇక్కడ నుంచి వెళ్ళేటప్పుడు వారి దగ్గర చాలా చాలా తక్కువ అమౌంట్ ఉండేది. కొన్ని భాగవతం పుస్తకాలు, భగవద్గీత పుస్తకాలు తప్ప ఎక్కువగా మనీ వారి దగ్గర లేదు. అయినా కానీ వారు ఇతరుల సహకారంతో సరుకుల రవాణా చేసేటువంటి ఈ నౌకల ద్వారా వారు అమెరికాకు వెళ్ళడం, అక్కడ వారి యొక్క అక్కడ ఉండేటువంటి లోకల్గా ఉండేటువంటి వారి యొక్క సహకారంతో అక్కడ ఇస్కాన్ సంస్థని ప్రారంభించి ఈ మన యొక్క ఆధ్యాత్మికమైనటువంటి విషయాలైనటువంటి భగవద్గీత, భాగవతము మన భారతదేశంలో మనకి ఈ ఆధ్యాత్మిక విషయాల్లో నెలవైనటువంటి మన ప్రదేశం నుండి ఈ విషయాలన్నింటినీ కూడా కృష్ణుడు ఆ భగవంతుని యొక్క విషయాల్లో అక్కడ ప్రచారం చేస్తూ ఆయన చాలా స్వల్ప కాలంలోనే ఈ ఇస్కాన్ సంస్థని ప్రపంచవ్యాప్తంగా వారు దీన్ని విస్తరింప చేయడం జరిగింది. సో ఆ విధంగా వారు విస్తరింప చేసి ఈ ఆధ్యాత్మికమైనటువంటి విషయాలని ప్రచారం చేయడానికి కావలసినటువంటి బ్యాక్ టు గాడ్ హెడ్ అనేటువంటి ఒక సంస్థని, ముద్రణాలయాన్ని ప్రారంభించి ఈ వారు రచించినటువంటి రచనలన్నీ కూడా మన భారతదేశంలో ఉన్నటువంటి ఈ ఆధ్యాత్మికమైనటువంటి విషయాలన్నీ కూడా ఇంగ్లీష్ లాంగ్వేజ్లోకి తర్జుమా చేసి వాటిని అక్కడ ప్రచారం చేయడం జరిగింది. సో ఆ విధంగా వారు ఈ ఇస్కాన్ సంస్థని చాలా స్వల్ప కాలంలోనే ప్రపంచవ్యాప్తంగా చేసి ప్రపంచవ్యాప్తంగా అనేకమైనటువంటి కృష్ణ భక్తులను తయారు చేసినటువంటి వారు శ్రీల ప్రభుపాదుల వారు. అంటే మన భారతదేశంలో ఉండేటువంటి ఈ ఆధ్యాత్మిక విషయాలన్నింటినీ కూడా ప్రపంచవ్యాప్తంగా ప్రచారం చేసి మన యొక్క ఈ ఆధ్యాత్మిక విషయాలన్నింటినీ కూడా ప్రపంచమంతటికీ కూడా పరిచయం చేసినటువంటి వారు లో శ్రీల ప్రభుపాదుల వారు ఒకరు. అలాగే ఇక్కడ మీకు చూస్తున్నటువంటిది మన ఇస్కాన్, మనకి ఏదైతే ఈ ప్రోగ్రామ్ని 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమాన్ని అందిస్తున్నారో అందిస్తున్నటువంటి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయంలో అక్కడ ఉండేటువంటి ఆ దేవతామూర్తులు, నిత్యం పూజలు అందుకునేటువంటి ఆ దేవతామూర్తులు ఇక్కడ కనిపించేటువంటి వారు. అలాగే ఈ ఇస్కాన్ శ్రీల ప్రభుపాదుల వారు ఆయన ఇస్కాన్ సంస్థలని ప్రపంచవ్యాప్తంగా అనేకమైనటువంటి సంస్థలని ప్రారంభించారు. వారు ప్రారంభించినటువంటి గొప్ప సంస్థలలో వెస్ట్ వర్జీనియల్ యుఎస్లో ఉన్నటువంటి ప్రభుపాద ప్యాలెస్, మహా సుందరమైనటువంటి ప్రభుపాద ప్యాలెస్ ఇది. అలాగే భక్తి వేదాంత మనోర్ అనేటువంటి ఈ యూకేలో ఉండేటువంటి మరొక ఇస్కాన్ సంస్థ ఆలయము. అలాగే ఇది సో ఇస్కాన్ లో మనం జరుపుకునేటువంటి జగన్నాథ రథయాత్రలో తర్వాత వివిధ రకాలుగా ఉక్రెయిన్లో ఇస్కాన్ ఫెస్టివల్ జరిగినప్పుడు అక్కడ పాల్గొన్నటువంటి జన సమూహము సంబంధించినటువంటిది. అలాగే ఇది డర్బన్లో సౌత్ ఆఫ్రికాలో ఉన్నటువంటి ఇస్కాన్ సంస్థ ఆలయము. అలాగే ఇది ఇప్పుడు కన్స్ట్రక్షన్ లో ఉన్నటువంటి మాయాపూర్ వెస్ట్ బెంగాల్లో అత్యంత సుందరంగాను అత్యంత వ్యయంతో నిర్మిస్తూ ఉన్నటువంటి అండర్ కన్స్ట్రక్షన్ లో ఉన్నటువంటి ఆలయం ఇది ఇస్కాన్ ఆలయము మాయాపూర్. సో అలాగే ఆ ఇస్కాన్ సంస్థ ప్రారంభము శ్రీల ప్రభుపాదుల వారి యొక్క కాలం చూసినట్లయితే వారు
1965 నుండి ఈ ఇస్కాన్ సంస్థ ఇక్కడ భారతదేశంలో ఆయన 1965 ఆగస్టు 13న ఇండియాలో నుండి బయలుదేరి, ఇంతకుముందు మీకు చెప్పినట్లుగా జలదూత అనేటువంటి నౌక ద్వారా వారు ఇక్కడ నుంచి ప్రయాణించి అక్కడ ఆ యుఎస్ఏలో ఈ ఇస్కాన్ సంస్థని ప్రారంభించడం జరిగింది. అలాగే ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయంలో దేవతామూర్తులు, అలాగే ఈ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రతిమ అక్కడ ఉండేటువంటిది. సో ఇక ఇప్పుడు మనకి ఈ ప్రోగ్రాం అందిస్తూ ఉన్నటువంటి ఇస్కాన్ మంగళూరు సంస్థకు సంబంధించి అక్కడ దేవతామూర్తులు వీరు. సో అడ్రస్ చూసినట్లయితే ఇది మంగళూరులో ఉంటుంది. సో ఈ విధంగా మనము ఈ లొకేషన్ ని చూడొచ్చు. ఇక్కడ ఈ ఆలయం శ్రీ శ్రీ రాధా గోవింద టెంపుల్, కోకోనట్ గార్డెన్ రోడ్, టాల్ గేట్, కద్రి, మంగళూరు, కర్ణాటక. ప్రస్తుతం మనకి ఈ ప్రోగ్రామ్స్ అన్ని కూడా అందిస్తూ ఉన్నటువంటి వారు ఈ సంస్థలో ఇప్పుడు ప్రెసిడెంట్ గా ఉన్నటువంటి వారు హిజ్ డివైన్ గ్రేస్ నామనిష్టదాస ప్రభు. వారు ఐఐటి కాన్పూర్ నుండి బీటెక్ కంప్లీట్ చేశారు. ఆ తర్వాత అనేకమైనటువంటి ఆధ్యాత్మిక విషయాలపైన వారు ఐఐటీస్ లో లెక్చర్స్ ఇస్తూ వచ్చేటువంటి వారు. సో వారు ఇక మనకి పాండమిక్ సిచ్యువేషన్స్ లో సో దాదాపుగా జూన్ 2019లో ఈ ప్రారంభించారు ఇవన్నీ కూడా. ఇక్కడ మనకి ఈ సంస్థలో ఆన్లైన్లో 18 రోజుల్లో భగవద్గీతను అవగాహన చేసుకోవడము అనేటువంటి కార్యక్రమాన్ని అందిస్తూ వారు అనేక మంది, ఇప్పటి వరకు మనకి అనేక లక్షల ప్రపంచవ్యాప్తంగా అధిక సంఖ్యలో ఈ భగవద్గీతని అందిస్తూ ఉన్నటువంటి సంస్థల్లో ఇప్పుడు ఇస్కాన్ మంగళూరు ముందుంది. దానికి కారకులుగా ఉన్నటువంటి వారు ఆ ఆలయ అధ్యక్షులైనటువంటి నామనిష్టదాస ప్రభు. సో ఇది ఈ ఇస్కాన్ మంగళూరు. మీరందరూ కూడా రిజిస్ట్రేషన్ చేసుకుని వచ్చినటువంటి ఈ వెబ్సైట్ iskonmangalore.com. అలాగే యూట్యూబ్ కూడా ఉంటుంది. సో నామనిష్టదాస ప్రభు వారు. అలాగే ఇక మనము ఈ భగవద్గీత అవగాహన కార్యక్రమం చెప్తున్నాం. సో ఇది భగవద్గీత మనకి అన్ని ఉపనిషత్తుల మరియు పురాణాల అన్నిటి యొక్క సారమైనటువంటి ఒక ఆధ్యాత్మికమైనటువంటి గ్రంథము. ఇది ఒక కులానికో, ఒక మతానికో, లేదా వివిధ రకాలైనటువంటి వ్యక్తులకు సంబంధించి ఈ సృష్టిలో ఉండేటువంటి మానవులందరికీ కూడా అవసరమైనటువంటి గ్రంథము. సాక్షాత్తు ఆ భగవంతుని ద్వారా అందించబడినటువంటి, ఆ భగవంతుడు పలికినటువంటి మాటలు, భగవద్గీత, భగవంతుని యొక్క పలుకులు ఉండేటువంటి ఇది. సో ఇది ఈ భగవద్గీతని ఆశ్రయించినట్లయితే మన జీవితాలలో కలిగేటువంటి ఎన్నో ప్రశ్నలకి, మన జీవితంలో మనకు కలిగేటువంటి ఎదుర్కొనేటువంటి సమస్యలన్నింటికీ కూడా పరిష్కారాలు దొరికేటువంటి ఏకైక ఆధ్యాత్మికమైనటువంటి గ్రంథము ఈ భగవద్గీత. సో దీన్ని ఒక స్పిరిచువల్ డిక్షనరీగా కూడా కన్సిడర్ చేయడం జరుగుతుంది అని మహాత్మా గాంధీ, తర్వాత ఇతరులు వంటి ఎంతో మంది యోగులు, తాత్వికులు, అలాగే మహోన్నతులు, శాస్త్రవేత్తలు కూడా ఇన్స్పిరేషన్ పొందినటువంటి గ్రంథము ఈ భగవద్గీత. సో అలాగే భగవద్గీత పైన మహాత్మా గాంధీ గారి అభిప్రాయం ఇక్కడ: దోస్ హూ మెడిటేట్ ఆన్ ది గీత విల్ డెరైవ్ ఫ్రెష్ జాయ్ అండ్ న్యూ మీనింగ్స్ ఫ్రమ్ ఇట్ ఎవ్రీ డే. అలాగే ఇక్కడ సైంటిస్టులు అయినటువంటి ఐన్స్టీన్, సో వెన్ ఐ రీడ్ ది భగవద్గీత and reflect about how God created this universe, everything else seems so superfluous. So alage ika mari
భగవద్గీతను అనేక మంది అనేక సంస్థల ద్వారా భగవద్గీత అందించబడుతూ ఉంది. మరి ఎందుకు ఇస్కాన్ ద్వారా అందించబడేటువంటి భగవద్గీతకి ప్రాముఖ్యత? వై ఇస్కాన్? ఇది మరి ఎందుకు దీన్ని యథాతథము, మిగతా భగవద్గీతల్లో ఎవరు కూడా యథాతథము అని చేయడం జరగలేదు. హరే కృష్ణ అండి. ఎవరైనా సందేహాలు ఉన్నట్లయితే మనం లాస్ట్గా డిస్కస్ చేద్దాం. హ్యాండ్స్ రైట్ చేయడం కానీ, మెసేజ్లు పెట్టడం కానీ, అవన్నీ లాస్ట్లో చూద్దాము. సో హరే కృష్ణ. సో ఈ భగవద్గీత అనేక మంది అనేక సంస్థలు భగవద్గీతను అందిస్తూ ఉన్నప్పటికీ కూడా ఎవరు కూడా ఈ భగవద్గీత యథాతథము, భగవద్గీత యాజ్ ఇట్ ఈజ్ అంటే ఆ కృష్ణ భగవానుల వారు ఏ ఉద్దేశంతో ఈ భగవద్గీతను అర్జునుడికి బోధించారో అదే విషయాన్ని ఇక్కడ ఇస్కాన్ వారు అందించేటువంటి భగవద్గీతలో పొందుపరచబడినవి. శ్రీల ప్రభుపాదుల వారు అనువాదం చేసినటువంటి, రచించినటువంటి ఆ సంస్కృతం నుంచి రాసినటువంటి ఆ భగవద్గీతలో ఉన్నది. సో కనుకనే దీన్ని ఇక్కడ ఇది ఎందుకంటే ఈ ఇస్కాన్ లో పొందుపరచబడినటువంటి ఈ భగవద్గీత ఏదైతే ఉందో ఇది గురు శిష్య పరంపర ద్వారా వచ్చినటువంటిది. ఎటువంటి బ్రేకేజ్ లేకుండా సాక్షాత్తు ఆ దేవదేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడికి బోధించినటువంటి ఆ బోధనలను యథాతథంగా తర్జుమా చేయడం జరిగింది. మరి దానికి యథాతథంగా అందించాలి అంటే ఎక్కడ కూడా బ్రేకేజ్ లేకుండా ఉండాలి. ఒక వైర్ మనం ఛార్జింగ్ చేయాలనుకోండి, లేదా ఒక వైరు నుండి కరెంట్ ఫ్లో అవుతూ ఉంటుంది అనుకోండి, ఎక్కడైనా లేదా వాటర్ ఫ్లో అవుతుంది అనుకోండి, ఎక్కడైనా మధ్యలో కటింగ్స్ ఉన్నట్లయితే అది చివరికి సక్రమంగా అందుకు చేరదు. సో ఇక్కడ కూడా ఇస్కాన్ సంస్థలో ఇది ఎందుకు భగవద్గీత యథాతథము అని చెప్పబడుతుందంటే ఆ సాక్షాత్తు భగవంతుడు బోధించినటువంటి ఆ బోధనలు, అర్జునుడికి బోధించినటువంటి బోధనలు, అంతకుముందు ఆ అర్జునుడి కంటే ముందు కూడా ఈ భగవద్గీతని కృష్ణ భగవానుల వారు బోధించారు. సో ఈ బోధనల్లో ఆయన యొక్క శిష్యుడైనటువంటి బ్రహ్మ, ఆయన ద్వారా వచ్చినటువంటి బ్రహ్మకు, బ్రహ్మ ద్వారా నారదుడికి, నారదుడు ద్వారా వ్యాసుడికి, ఆ వ్యాసుడి ద్వారా ఆ తర్వాత ఇప్పుడున్నటువంటి వైష్ణవ ఆచార్యులు, గురువులుగా ఉండేటువంటి వారందరూ కూడా క్రమక్రమంలో మనం భగవద్గీత యథాతథం పుస్తకం ఉన్నట్లయితే ఆ పుస్తకంలో మీకు గురు శిష్య పరంపర లిస్ట్ ఉంటుంది. సో దానిలో ఆ విధంగా ఉన్నటువంటి పరంపరలో శ్రీల ప్రభుపాదుల వారు, వీరికి ముందు ఉన్నటువంటి భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ వారు, సో వీరు ఆ విధంగా క్రమంలో వచ్చినట్టు అంటే ఏదైతే ఉందో ఆ భగవంతుడు నుండి వచ్చినటువంటి దాంట్లో ఎలాంటి బ్రేకేజ్ లేకుండా ఒక క్రమ పద్ధతిలో గురు శిష్య పరంపర ద్వారా అందించబడినటువంటిది ఇది. ద మెసేజ్ ఆఫ్ కృష్ణ మస్ట్ కమ్ వయా అన్బ్రోకెన్ చైన్ ఆఫ్ ది డిసిప్లిక్ సక్సెషన్. సో ఆ గురు శిష్య పరంపరలో ఆ భగవంతుడి యొక్క శిష్య పరంపరలో ఎలాంటి బ్రేకేజ్ లేకుండా ఒక క్రమమైనటువంటి పద్ధతిలో వచ్చింది. కనుకనే వారు బోధించినటువంటి బోధనలన్నీ కూడా యథాతథంగా అనువాదించబడినవి అని చెప్తారు ఇస్కాన్. అది ఇస్కాను భగవద్గీత యొక్క ప్రాముఖ్యత. అలాగే భగవద్గీతలో ఎన్నిసార్లు చదువుతూ ఉన్నా ఎంతో కొత్తదనం కనిపిస్తూ ఉంటుంది. ఎంత చదివినా అది తనివి తీరేటువంటిది కాదు. అటువంటి ఆ భగవద్గీతను ఒక క్రమమైనటువంటి పద్ధతిలో మనం కంప్లీట్ చేయాలంటే దాదాపుగా 1 సంవత్సర కాలం పడుతూ ఉంటుంది దాన్ని పూర్తి చేయడానికి. హరే కృష్ణ అండి. అందరూ కూడా జాగ్రత్తగా ఈ విషయాన్ని కొంచెం గమనించగలరు. ఇది ఒక వ్యాస్ట్ బుక్. సో దీన్ని మనం సిస్టమేటిక్ గా అధ్యయనం చేయాలి, అవగాహన చేసుకోవాలి అంటే దాదాపుగా 1 సంవత్సరము అంతకంటే ఎక్కువగా పడుతుంది. కానీ ఇస్కాన్ మంగళూరు వారు సాహసోపేతంగా 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఒక ప్రోగ్రాం అరేంజ్ చేసి మనందరికీ కూడా ఆ భగవద్గీత పైన ఒక అవగాహన, భగవద్గీతలో ఏమేమి అంశాలు ఉన్నవి ఏంటి అనేటువంటి ఒక అవగాహన కార్యక్రమాన్ని మనకు ఏర్పాటు చేయడం జరిగింది. సో కాబట్టి ఇన్ 18 days వీ కెనాట్ డూ దట్. అంటే ఆ భగవద్గీత మొత్తాన్ని కూడా
అవగాహన పూర్తి స్థాయిలో అవగాహన చేసుకోవడం అనేటువంటిది 18 రోజులలో సాధ్యమయ్యేటువంటిది కాదు. సో ఇది మీరు అందరూ కూడా గమనించవలసినటువంటి విషయం. సో అయితే మరి ఏంటి మనం ఇక్కడ మరి ఎందుకు మీరు మాకు 18 రోజులలో ఈ భగవద్గీతను అందిస్తా అన్నారు అంటే, భగవద్గీతలో ఉండేటువంటి ఆ సాక్షాత్తు భగవంతుడు బోధించినటువంటి బోధనలు ఏమిటి అంటే, ఇక్కడ మనం ముఖ్యంగా ఫోకస్ చేసేటువంటిది ఏంటంటే ఫ్లో థాట్స్. ఆయన చెప్పదలుచుకున్నటువంటి అంశాలు ఆ భగవద్గీతలో అర్జునుడికి ఆ కృష్ణ భగవానులు సాక్షాత్తు ఆ దేవదేవుడైనటువంటి కృష్ణుడు ఆ అర్జునుడికి ద్వాపర యుగంలో కురుక్షేత్ర సంగ్రామ సమయంలో ఆ అర్జునుడికి కృష్ణ భగవానులు వారు బోధించినటువంటి ఆ బోధనలలో ఉండేటువంటి థాట్స్ ఏవైతే ఉన్నాయో ఆ అవగాహన వాటిని మీకు అవగాహన చేయడం జరుగుతుంది. అంటే కొన్ని ప్రతి అధ్యాయంలో కూడా అంటే ముఖ్యంగా ఇక్కడ మేము 18 రోజులలో ఆ నామనిష్టదాస ప్రభు వారు డిజైన్ చేసినటువంటి ఈ ప్రోగ్రాంలో 18 రోజుల్లో రోజుకి ఒక అధ్యాయం చొప్పున ఆ అధ్యాయంలో ముఖ్యంగా ఏమి బోధించబడుతుంది, అలాగే ఆ అధ్యాయంలో ఉన్నటువంటి ముఖ్యమైనటువంటి కొన్ని శ్లోకాలను ఇప్పుడు తీసుకొని ఆ శ్లోకాలను చదివి వాటి యొక్క భావాలను మీకు చెప్పి అంటే ఆ అధ్యాయం కృష్ణుడు ఏమి బోధనలు చేయదలుచుకున్నారు అనే మొత్తంగా భగవద్గీతలో 18 అధ్యాయాలు ఉంటాయి. 18 అధ్యాయాలని 18 యోగాలు అని పిలువబడతాయి. సో ఆ యోగాలలో ఆ భగవంతుడు అర్జునుడికి ఏమి విషయాలని చెప్పదలుచుకున్నాడు అనేటువంటివి సంక్షిప్తంగా ఆ భగవద్గీతలోని ప్రతి అధ్యాయం మనకి ఖచ్చితంగా అవగాహన అయ్యే విధంగా అధ్యాయం యొక్క ముఖ్య సారాంశాన్ని అందులో ఉండేటువంటి ముఖ్యమైనటువంటి శ్లోకాలని ఈ లెవెల్ 1 అంటాం. మనం ఇప్పుడు మీరు జాయిన్ అయినటువంటి ఈ ప్రోగ్రామ్ ఏదైతే ఉందో 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమం అనేటువంటిది ఇది లెవెల్ 1. సో ముందుగా దీంట్లో మీకేంటంటే భగవద్గీత కృష్ణుడు భగవద్గీతలో ఉండేటువంటి అంశాలు 700 శ్లోకాలుగా ఉండేటువంటి భగవద్గీత ఇది. దాన్ని ఆ 700 శ్లోకాలు 18 అధ్యాయాలుగా ఉంటాయి. ఆ 18 అధ్యాయాల్లో ఒక్కొక్క అధ్యాయంలో ఏమి అంశాలు ఉన్నవి, అందులో ఉండేటువంటి ముఖ్యమైనటువంటి శ్లోకాలను చదివి వాటి యొక్క భావాలు మీకు తెలియచేస్తూ ఆ అధ్యాయం యొక్క భావము అంటే అవగాహన ఆయన ఏం చెప్పదలుచుకున్నాడు మన ఈ మానవులకు అనేటువంటి అంటే అర్జునుడిని ఆయన బేస్గా చేసుకుని ఈ మానవులమైనటువంటి మనందరికీ కూడా బోధించినటువంటి బోధనలే ఈ భగవద్గీత. ఆ భగవద్గీత భగవంతుని యొక్క పలుకులు, ది సాంగ్ ఆఫ్ గాడ్ అని అంటుంటాం దీన్ని భగవద్గీతని. సో దీనిలో ఆయన అన్ని ఉపనిషత్తుల యొక్క సారాన్ని మనకి పొందుపరిచారు. అన్ని పురాణాలు అన్ని మనం ఒకసారిగా చదవలేము కనుక అన్నిటి యొక్క సారంగా ఉండేటువంటిది ఈ భగవద్గీత. సో ఈ భగవద్గీతని అందుకే మనం ఇంతకుముందు అన్ని మానవుల యొక్క జీవితంలో కలిగేటువంటి ఎదుర్కొనేటువంటి ప్రతి సమస్యకి స్ట్రెస్ కానీ ఇంకా ఏవైనా కానివ్వండి పర్సనాలిటీ డెవలప్మెంట్స్ కానివ్వండి దేనికైనా కానీ సమాధానం లభించేటువంటిది, మనకు కలిగినటువంటి ఏ ప్రాబ్లంని మనం ఫేస్ చేసినా దానికి సమాధానం లభించేటువంటిది ఈ భగవద్గీత. సో అటువంటి ఈ భగవద్గీతని లెవెల్ 1లో ఈ 18 రోజులలో మీకు ఆ భగవద్గీతలో భగవంతుడు ఏమి విషయాలను చెప్పదలుచుకున్నాడు అవి చేస్తుంది. ఇంకా పూర్తిగా ఈ విధంగా మీరు దానిపైన అవగాహన ఏర్పరచుకున్నట్లయితే అంటే భగవద్గీత ఇది, దీంట్లో ఈ విషయాలు ఉన్నవి అని తెలుసుకొని ఇంకా చదవాలి, ఇంకా వాటిని తెలుసుకోవాలి అనేటువంటి ఉన్నట్లయితే ఫర్దర్గా కూడా మనకి ఇస్కాన్ మంగళూరు వారు అందిస్తూ ఉన్నారు. సో ఇది ఆ పరిచయ కార్యక్రమం. ఇక ఓవర్వ్యూ ఆఫ్ 18 days కోర్స్. ఈ 18 రోజుల యొక్క అవగాహన కార్యక్రమంలో 1 hour a day క్లాస్, ప్రతిరోజు ఒక గంట క్లాస్ తీసుకోవడం జరుగుతుంది. మనకి సమయం 9 to 10, అందరికీ కూడా ఎంప్లాయీస్ కానీ వాళ్ళు కానీ ఉన్నట్లయితే 9 to 10 అందరూ కూడా ఫ్రీ ఉంటుంది అనేటువంటి సమయంతో. అందుకే ఇక్కడ ముఖ్యంగా ఇస్కాన్ మంగళూరు మార్నింగ్ 6 గంటల నుండి సాయంత్రం 9 గంటల వరకు ఎవరెవరికి ఏ సమయాలలో ఫ్రీగా ఉంటే వారికి ఆయా సమయాలలో అనేకమైనటువంటి సెషన్స్ని ఏర్పాటు చేయడము అనేటువంటిది ఇస్కాన్ మంగళూరు యొక్క ఘనత. సో వారు 9 o'clockకి మనకి ఈ కార్యక్రమం రోజుకి ఒక గంట చొప్పున ఉంటుంది. అలాగే 1 chapter 1 day, ఒక రోజు ఒక చాప్టర్ని అవగాహన చేయడం జరుగుతూ ఉంటుంది. అలాగే
ఆ అధ్యాయంలో కీ ఆస్పెక్ట్స్ ఆఫ్ ఈచ్ చాప్టర్, ప్రతి అధ్యాయంలో ఉండేటువంటి ముఖ్య అంశాలు ఏవైతే ఉన్నాయో వాటిని డిస్కస్ చేసి అవి మీకు అర్థమయ్యే విధంగా అవగాహన చేయడం అనేటువంటిది ఈ కోర్సు యొక్క ముఖ్య ఉద్దేశం. అర్థమవుతుంది కదా? ప్రతిరోజు ఒక రోజు 18 రోజుల ప్రోగ్రాము, ఇవాళ కాకుండా నెక్స్ట్ నుండి 18 రోజులు ఉంటుంది. ఈరోజు 0 ఓరియంటేషన్. సో ప్రతిరోజు 1 గంట సమయం మీరు కేటాయించి ఎన్నెన్నో ప్రోగ్రాం వేరుగా ఉండేటువంటి సినిమా, టీవీ సీరియల్ అలాంటి వాటికి బదులుగా ఈ ఆధ్యాత్మికమైనటువంటి విషయాలు, జీవుడి యొక్క పరమ గమ్యంని బోధించబడినటువంటి ఆ బోధనలు, భగవంతుని యొక్క బోధనలకి 1 గంట సమయం హెచ్చించండి. అందరికీ దయచేసి రిక్వెస్ట్ చేస్తున్నటువంటి వారికి 1 గంట సమయం కేటాయించండి. మహోన్నతమైనటువంటి మార్పులను మీరు గమనించవచ్చు ఈ భగవద్గీతను దాన్ని వినడం ద్వారా, దాన్ని రోజుకు 1 శ్లోకమైన కనీసం చదవడం ద్వారా, అలాగే రోజుకి 1 అధ్యాయం చొప్పున అందులో ఉండేటువంటి ముఖ్యాంశాలు. ఆ తర్వాత 1 అవర్ తర్వాత మీకు ఏవైనా సందేహాలు కలిగినట్లయితే ఆ రోజు జరిగినటువంటి భగవద్గీత ఆ చాప్టర్లో మీకు ఎటువంటి సందేహాలు కలిగినా ఆ సందేహాలని నివృత్తి చేయడానికి ఒక 15 నుండి 20 నిమిషాలు, ఒకవేళ అవసరమైతే అది కరెక్ట్గా ప్రాసెస్ నడుస్తుంది అనుకుంటే ఇంకా ఎక్కువ సమయమైనా కేటాయించడం జరుగుతుంది. సో కాబట్టి క్వశ్చన్స్ అండ్ ఆన్సర్స్ ఆఫ్టర్ ది క్లాస్ ఉంటుంది. సో 9 to 10 క్లాస్ ఉంది అనుకున్నట్లయితే 10 to 10:15 ఆర్ 10:20 వరకు కూడా అదే చాప్టర్కి సంబంధించి, అలాగే భగవద్గీతకు సంబంధించినటువంటి డిస్కషన్స్ కానీ క్వశ్చన్స్ కానీ మీరు ఏవైనా అడిగితే, మీకు కలిగినటువంటి సందేహాలు అడిగితే వాటికి సమాధానాలు ఆ కృష్ణుడి అనుగ్రహం ద్వారా, ఆయన యొక్క కృప ద్వారా వాటిని నివృత్తి చేయడానికి మేము ప్రయత్నం చేస్తాము. అలాగే మీరు ఈ 18 రోజులలో వెబ్సైట్లోకి వెళ్ళినట్లయితే రిజిస్టర్ చేసుకొని మీరు అవగాహన చేసుకున్నటువంటి అధ్యాయం పైన క్విజ్ కూడా ఉంటుంది. అంటే వినడమే కాకుండా ఈ విన్నటువంటి దాన్ని మీరు ఏమాత్రం దాన్ని అవగాహన చేసుకున్నారు, ఆ అధ్యాయం పైన మీకు ఎంత అవగాహన వచ్చింది అనేటువంటి దానికి కొన్ని క్వశ్చన్స్ ఇవ్వడం జరుగుతుంది. ఈచ్ చాప్టర్లో కూడా 10 క్వశ్చన్స్ ఆ విధంగా ఉంటాయి. హరే కృష్ణ మాతాజీ, శ్రీదేవి మాతాజీ. చెప్పండి ప్రభుజీ. 10 క్వశ్చన్స్ కదా చాప్టర్? అవును ప్రభుజీ. సో ప్రతి అధ్యాయం పైన కూడా 10 ప్రశ్నలు ఉంటాయి. వాటికి సమాధానం చేస్తే మీరు నెక్స్ట్ చాప్టర్కి వెళ్ళుకుంటే ఆ 18 అధ్యాయాల పైన క్విజ్ ఉంటుంది. ఆ క్విజ్ మీరు కంప్లీట్ చేసినట్లయితే సో 18 రోజులలో భగవద్గీతను అవగాహన కార్యక్రమానికి మీరు హాజరైనట్లుగా, అంటే ఆ కార్యక్రమాన్ని మీరు పూర్తి చేసినట్లుగా ఒక సర్టిఫికెట్ కూడా వస్తుంది. అది చూద్దాం తర్వాత ఎలా ఉంటుంది అనేది. సో హరే కృష్ణ అండి. క్విజ్ ప్రోగ్రామ్ కూడా ఉంటుంది. సో ఇంతకు ముందుగా చెప్పినట్లుగా మనము ఇప్పుడు ఈ భగవద్గీత బేసిక్ భగవద్గీత ఇన్ 18 days లెవెల్ 1 ప్రోగ్రామ్ లో ఉన్నాము. బేసిక్ గా ఏంటంటే ఇక్కడ ఇది బేసిక్ ప్రోగ్రామ్ మనకి. సో దీంట్లో మనము భగవద్గీత యొక్క పరిచయము, భగవద్గీతలో ఉండేటువంటి 18 అధ్యాయాలు, ఆ 18 అధ్యాయాలలో ఆ సాక్షాత్తు భగవంతుడు అర్జునుడికి ఏం బోధించారు, అంటే ఆ అర్జునుడి ద్వారా మనకు అందించినటువంటి, ఈ మానవాళికి అందించినటువంటిది భగవద్గీత. ముఖ్యంగా అందరూ కూడా గుర్తుపెట్టుకోవాల్సిన అంశం అండి. సో అన్ని ప్రశ్నలకు, అన్ని మన జీవితంలో ఎదురయ్యేటువంటి సవాళ్ళన్నిటికీ పరిష్కారం లభిస్తుందని చెప్పాము. అంతేకాదు ఈ భగవద్గీత అనేటువంటిది మానవులకు, మానవుల జీవన విధానానికి ఒక మాన్యువల్ లాంటిది. ఎవడైనా ఒక సంస్థలో ఒక వస్తువు తయారు చేస్తే దాన్ని ఎలా ఉపయోగించాలి, ఎలా చేయాలి, ఏ విధంగా ఉపయోగించుకుంటే ఎక్కువ కాలం మన్నిక అవుతుంది, లేదా ఎలా పాడవకుండా నడుస్తూ ఉంటుంది అని చెప్పినట్లుగానే మానవులుగా ఉన్నటువంటి మనము, మన జీవన విధానం ఏ విధంగా ఉండాలి, మనం ఏ విధంగా ప్రవర్తించాలి, మనం ఏ విధంగా మన యొక్క గమ్యాన్ని చేరుకోవాలి అనేటువంటి అంశాలను బోధించేటువంటి ఒక మాన్యువల్ ఇది. సో కనుక ప్రతి ఒక్కరూ కూడా కుల, మత, వర్గ భేదాలు లేకుండా చదవవలసినటువంటి గ్రంథం. అలాగే వయసులతో సంబంధం లేకుండా. కొంత అపోహ ఉంది, భగవద్గీత ఎప్పుడో హరే కృష్ణ హరే రామ అనుకుంటూ పదవీ విరమణలు పొందినప్పుడు, లేకపోతే ముసలితనానికి వచ్చినప్పుడు, ఏమీ పనులు లేనప్పుడు కూర్చొని చదవాలి అనేటువంటి ఒక భావనలో ఉన్నామండి. తప్పు అది. చిన్న పిల్లవాళ్ళ దగ్గర నుండి యువకులు, మధ్య వయస్కులు, ముసలి వాళ్ళు అందరూ కూడా చదవవలసినటువంటి పుస్తకం ఇది అండి, గ్రంథం ఇది. సాధారణ కవులు రచించినటువంటి గ్రంథం కాదండి ఇది.
సాక్షాత్తు ఆ భగవంతుడు బోధించినటువంటి బోధనలను వ్యాస మహర్షి గ్రంథీకరించినటువంటి ఇది అండి. సో కనుక ఈ ఆధ్యాత్మిక విషయాన్ని అందరూ కూడా లింగ, వర్గ, వయస్సు భేదాలు లేకుండా అందరూ కూడా చూడవలసినటువంటి, చదవవలసినటువంటి, అవగాహన చేసుకోవలసినటువంటి, ఆచరించవలసినటువంటి గ్రంథం ఇది. సో దీనిలో మనం బేసిక్గా మీకు 18 రోజుల్లో లెవెల్ 1లో ఉన్నాము. అలాగే మీరు ఇక ఈ భగవద్గీత పైన, ఈ ఆధ్యాత్మిక విషయాలపైన అవగాహన కలిగి దాన్ని మరలా కంటిన్యూ అవదలుచుకున్నట్లయితే లెవెల్ 2, లెవెల్ 3 భక్తి వృక్ష అంటూ ఈ విధంగా ప్రోగ్రామ్ డిజైన్ చేశారు ఇస్కాన్ మంగళూరు తరఫున. అలాగే ఇస్కాన్ సంస్థలన్నిటిలో కూడా ఉంటుంది. మనకి నామనిష్టదాస ప్రభు ఈ విధంగా మనకి ఆయన డిజైన్ చేసి ఉన్నతమైనటువంటి స్థితి వరకు కూడా చేరుకునే విధంగా ఈ భక్తి, అంటే భక్తిలో మనం అలా కంటిన్యూ అవదలుచుకున్నట్లయితే, ఈ భక్తి మార్గాన్ని అనుసరిస్తూ పోవాలి అనుకున్నట్లయితే శ్రద్ధావనని, కృష్ణ సేవక, కృష్ణదా, తర్వాత శ్రీల ప్రపాదాశ్వర్యం, అలాగే శ్రీ గురు చరణాశ్వర్యం అనే ఆ విధంగా వివిధ రకాలైనటువంటి ప్రోగ్రామ్స్ ఏర్పాటు చేయడం జరుగుతుంది. సో ఈ విధంగా మనం ఆధ్యాత్మికంగా వృద్ధి చెంది అంచెలంచెలుగా ఎదుర్కొంటూ ఆధ్యాత్మిక విషయాలపైన అవగాహన పెంచుకునేటువంటి ఈ భక్తి స్టెప్స్ ని డిజైన్ చేసినటువంటివండి. సో ఇక రెండవది, మీకు ఆ 12 స్టెప్స్ లో ఉండేటువంటి ఓరియంటేషన్ ప్రోగ్రామ్ లో ఇప్పటి వరకు చూసినటువంటిది ఈ కోర్స్ ఇంట్రడక్షన్. నెక్స్ట్ ఇప్పుడు టెక్స్ట్ బుక్స్ ఫర్ ది కోర్స్ అండ్ సీరియస్ స్టడీ, అంటే దాన్ని చదువుకోవడానికి మనకి ఉండేటువంటి ఈ భగవద్గీత అలాగే ఆధ్యాత్మిక విషయాలపైన మనకి ఆన్లైన్లో ఈ ఫ్రీగా ఈ బుక్స్ లభిస్తాయండి. సో ఈ ఫ్రీ ఈ బుక్స్ చూసుకోవడానికి ఇక్కడ లింక్ ఇవ్వడం జరిగింది, మీకు ఆల్రెడీ గ్రూప్లలో పెడతాము. సో ఈ రీసోర్సెస్, ఫ్రీ ఈ రీసోర్సెస్, వీటిని మనం క్లిక్ చేసి చూసినట్లయితే సో ఈ విధంగా మనకి ఇస్కాన్ మంగళూరు యొక్క డాష్ బోర్డ్లో ఈ విధంగా మనకి అన్నీ కూడా కనిపిస్తుంటాయి. మనకి కావలసినటువంటి డౌన్లోడ్ ఫ్రీ కాపీస్ ఏది కావాలంటే అది, భగవద్గీత కానివి, ఇంగ్లీష్, హిందీ, కన్నడం, తమిళ్, తెలుగు. సో ఫర్ ఎగ్జాంపుల్ మనం తెలుగు కావాలని ఈ విధంగా క్లిక్ చేసినట్లయితే స్లో అవుతున్నట్టుంది. హరే కృష్ణ. సో ఈ విధంగా భగవద్గీత, హరే కృష్ణ, భగవద్గీత యథాతథం. సో కృష్ణ కృపామూర్తి శ్రీ ఇలా ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారు అంతర్జాతీయ సంఘం, ఈ విధంగా ప్రథమ అధ్యాయం ఈ విధంగా మనం చదవచ్చండి. సో ఆ విధంగా మీరు ఆ భగవద్గీత అవగాహన కార్యక్రమంలో చూడవచ్చు. సో అలాగే ఇక్కడ మనం ఇది ఆన్లైన్లో మీరు అక్కడికి వెళ్ళి మన ఇస్కాన్ మంగళూరు ఆ వెబ్సైట్ నుండి ఫ్రీగా కావాల్సినవన్నీ కూడా సాఫ్ట్ కాపీస్ డౌన్లోడ్ చేసుకోవచ్చు. అలాగే ఇంకా మీరు ఈ అండర్స్టాండింగ్ గీత ఇన్ 18 డేస్లో ముఖ్యంగా 600 రూపీస్, అంటే మనకి ఎప్పుడు కూడా ఆ సాఫ్ట్ కాపీస్ పక్కన పెట్టుకొని ఉండలేము కనుక నెట్ ప్రాబ్లం కానీ అవి కానీ ఉండటము ఉంచే బదులుగా ఈ ఫిజికల్గా మనకి హార్డ్ కాపీస్ ఉన్నట్లయితే బాగుంటుంది. సో భగవద్గీత యథాతథము అనేటువంటి పుస్తకము, అలాగే సెల్ఫ్ రియలైజేషన్, ఆత్మ సాక్షాత్కారము, అలాగే పరిపూర్ణమైనటువంటి ప్రశ్నలు సమాధానాలు అనేటువంటి పుస్తకము, అలాగే దాంతోపాటు ఈ హరే కృష్ణ మహామంత్రాన్ని జపం చేయడానికి 108 సార్లు అలా చేయడానికి ఒక జపమాలతో, ఇది ఒక 600 రూపీస్ ద్వారా మనం ఇస్కాన్ మంగళూరు నుండి కావాలి అనుకున్న వాళ్ళు కొనొచ్చండి. సో ఎవరికి బలవంతం ఏం లేదు, మంచిగా ఉంటుంది కాబట్టి ఉన్నవాళ్ళు పర్వాలేదు, లేని వాళ్ళు ఆ భగవద్గీత ఉంటే మంచిది అందరికీ. సో కాబట్టి పర్చేజ్ చేసుకోవచ్చు. సో ఇది మరలా ఆ ఇస్కాన్ మంగళూరులో ఉండేటువంటి శ్రీ రాధా గోవిందులు వారు. అలాగే మనకి ఈ వాట్సాప్ కోడ్ అండ్ కండక్ట్, ఎలా కోడ్ ఆఫ్ కండక్ట్ వాట్సాప్ లో మనం ఏ విధంగా ఉండాలి,
అనేటువంటి వాట్సాప్ గ్రూప్లలో మీకు ఆల్రెడీ అందరూ కూడా తెలిసి ఉంటుంది. 9 PM గ్రూప్లలో దాదాపుగా ఇవాళ ఇంకొక కొత్త గ్రూప్ ఫామ్ అయినట్టుంది. దాదాపుగా 4 గ్రూపులు ఉన్నాయి 9 PM లో. సో ఇక్కడ మరి అందరూ కూడా గుర్తుపెట్టుకోవాల్సినటువంటి విషయం, ఎందుకంటే ఆ గ్రూపులలో ఉండేటువంటి ఒక వ్యక్తిని మరొకరు మనము రెస్పెక్టబుల్ గా ఉండవలసినటువంటిది. ఎవరికి కూడా మనము ఎటువంటి ఇబ్బంది కలగకుండా అందరూ కూడా అక్కడ జాగ్రత్తగా ఉండాలి. రిమెంబర్ టు కన్సిడర్ రెస్పెక్టబుల్ ఆఫ్ ఎవ్రీ వన్స్ ప్రైవసీ. ఎందుకంటే అందులో ఉన్నాయి కదా అని వారికి ఎవరెవరికో మెసేజ్లు చేయడము అలాంటివి ఏవి చేయకూడదండి. అలాగే ఆ వాలంటీర్స్ కానీ అడ్మినిస్ట్రేటర్ తర్వాత ఇన్స్ట్రక్షన్ అనేటువంటి మీకు కావాల్సినవి ఉంటాయి అందులో. ఇప్పుడు మీకు ఆల్రెడీ మాతాజీ శ్రీదేవి మాతాజీ పెడుతున్నారు. ఏదైనా ఇన్ఫర్మేషన్ కావాల్సి ఉంటే మాతాజీకి పర్సనల్ గా పెట్టేయండి. లేదు అంటే నా నంబర్ కూడా ఉంటుంది అక్కడ, డాక్టర్ మోహన్ రావు అనేటువంటిది ఉంటుంది. దాంట్లో ఏదైనా సందేహం మెయిన్ గా మాతాజీకి పెట్టేసేయండి. మాతాజీ మీకు టెక్నికల్ గా ఏమైనా ప్రాబ్లమ్స్ ఉంటే చేస్తారు. ఒకవేళ ఏదైనా ఈ శ్లోకాలు కానీ వీటి మీద ఏమైనా డౌట్స్ ఉన్నప్పుడు నాకైనా పెట్టినా పర్వాలేదండి. హరే కృష్ణ. కాబట్టి ఈ వాట్సాప్ గ్రూపులలో ఆ గ్రూప్ నంబర్స్ ఉపయోగించి ఎటువంటివి మీరు చేయకూడదు దయచేసి. ఎందుకంటే అందరి యొక్క ప్రైవసీని మనం కాపాడాల్సినటువంటి బాధ్యత ఇక్కడ మనం పాల్గొంటున్నటువంటి ప్రోగ్రామ్స్ ఆధ్యాత్మికమైనటువంటి ప్రోగ్రామ్స్. సో ఈ ప్రోగ్రామ్స్ లో మనం అందరం కూడా చాలా ఒకళ్ళపైన ఒకళ్ళు మర్యాద పూర్వకంగా ఉండవలసినటువంటివండి. సో కాబట్టి ఇక్కడ సో ఏ విధమైనటువంటి ఇబ్బందికరమైనవి ఏవైనా పంపించినట్లయితే వారి నంబర్లు బ్లాక్ చేయడము అలాగే గ్రూపుల నుండి వారిని రిమూవ్ చేయడం జరుగుతుంది. దయచేసి అలాంటిది ఎవరు కూడా చేయరని అనుకుంటున్నాం. ఎందుకంటే మనం అందరం కూడా ఆధ్యాత్మికంగా ఆ విషయాలను తెలుసుకోవడానికి ఆ కృష్ణుడి యొక్క కృప ద్వారా ఈ ప్రోగ్రాం వినాలి అని అనుకుని వచ్చినటువంటి వారం కనుక సో అటువంటి పరిస్థితులు రావు అని అనుకుంటున్నాము అందరము. సో అలాగే ఇక ఇంట్రడక్షన్ ఇంతకుముందే చెప్పాం, నేను ఇంట్రడక్షన్ టు ది టీచర్ అండ్ అడ్మినిస్ట్రేషన్. సో టీచర్గా నేను ప్రతిరోజు ఒక అధ్యాయంలో ఉండేటువంటి ముఖ్యమైనటువంటి, నా పేరు మోహన్ రావు. సో నేను మీకు ఎటువంటి అంటే ఆ ప్రతిరోజు రోజుకొక అధ్యాయంలో ఉండేటువంటి ముఖ్యమైనటువంటి శ్లోకాలు చదివి ఆ శ్లోకాల యొక్క భావము, ముఖ్యంగా ఆ అధ్యాయం యొక్క భావాన్ని ఆ కృష్ణ భగవానుల వారు ఏ ఉద్దేశంతో ఆ అధ్యాయాన్ని అర్జునుడికి బోధించారు, తద్వారా మనం ఏం తెలుసుకోవాలి అనేటువంటి అంశాలని మీకు క్లుప్తంగా వివరించడం జరుగుతుంది. అలాగే గ్రూప్ అడ్మిన్స్ గా మనకి శ్రీదేవి మాతాజీ ఉన్నారు. అలాగే ఇక్కడ హెల్ప్ చేయడానికి సూర్యకుమారి మాతాజీ కూడా ఉంటారు. ఇంకా ఎవరైనా ఉంటే అవి చేస్తామండి. సో ఆ విధంగా మనము ఈ ప్రోగ్రామ్స్ అలాగే ఈ నెక్స్ట్ స్టెప్ లో టెస్టిమోనీ ఫ్రమ్ ప్రీవియస్ స్టూడెంట్స్. సో ప్రీవియస్ ఇంతకు ముందు ఈ ప్రోగ్రామ్ ని లో, ఎందుకంటే ఇది 22వ బ్యాచ్ అండి, 22వ బ్యాచ్గా నడుస్తూ ఉన్నటువంటిది. సో కనుక ఈ 22వ బ్యాచ్ అంటే ఇంతకు ముందు 21 బ్యాచ్లు పూర్తి చేయడం జరిగింది. ఇలా 18 రోజులలో భగవద్గీతను అవగాహన చేసేటువంటి ఈ కార్యక్రమం. సో కాబట్టి వారిలో అంతకుముందు ఈ ప్రోగ్రామ్ ని పూర్తి చేసుకున్నటువంటి వారు ఇచ్చినటువంటి అభిప్రాయంలో మీనా గౌతమ్ అనేటువంటి మాతాజీ వారు ఇచ్చినటువంటిది, దో నాట్ విజిటెడ్ ఇన్ పర్సన్ బట్ have been associated with ISKCON Mangalore virtually. Why different religious program and particularly through its online course in our spiritual journey of Krishna consciousness during Corona pandemic. This is all free of cost. ఇది మీకు అది ముందే చెప్పాము. ఈ కోర్సులో మీకు ఎటువంటి బర్డెన్, ఎటువంటి కోర్స్ ఫీజెస్ ఉండవండి. అందరూ కూడా ఫ్రీగానే బోధనలు అందించడం జరుగుతుంది. సో ఆమె మాతాజీ ఇలా అంటున్నారు, ఐ కంగ్రాచులేట్ ప్రెసిడెంట్ ఆఫ్ ద టెంపుల్ అండ్ హిస్ టీమ్, distinguished dedicated teachers who are doing wonderful job and they are all the service of Lord Krishna and the society by sharing their all spiritual wisdom and knowledge. We have overcome all these critical time by getting connected with such a spiritual leaders and
లైక్ మైండెడ్ లార్డ్ కృష్ణ డివోటీస్ హరే కృష్ణ అంటూ మాతాజీ పెట్టారు. అలాగే ఇంకొక ప్రభు కూడా ఈ విధంగా వారి యొక్క వ్యూస్ ని వారు అనుభవించినటువంటి విషయాలని సో వారు ఇక్కడ లాస్ట్ లో మొన్న చెప్తున్నారు. I get touch with the ISKCON Mangalore in March 21. I am very much blessed by Krishna. సో ఈ విధంగా వారి యొక్క అభిప్రాయాలని వారు వ్యక్తపరచడం జరిగిందండి. సో ఇక జూమ్ క్లాసెస్, సో మీరు జూమ్ క్లాసెస్ దయచేసి అందరూ కూడా ఈ జూమ్ క్లాసెస్ వినేటప్పుడు attentively in class, appropriate dress and posture. సో ఇక్కడ మనము ఆధ్యాత్మికమైనటువంటి విషయాల్లో ఇక్కడ అవగాహన కార్యక్రమం అండి. కాబట్టి ఒక సిస్టమాటిక్ వేలో ఈ క్లాసులకి అటెండ్ అవుతారు అని అందరికీ కూడా విన్నవించుకుంటున్నాము. అందరూ కూడా ఆ విధంగానే ఒక సక్రమమైనటువంటి ఒక 1 hour సమయం ఆ ఆధ్యాత్మిక విషయాలు మనమందరం కూడా ఆ భగవంతుని కృపకు పాత్రలు అవడానికి కలిగినటువంటి అవకాశం, ఆ అవకాశాన్ని సక్రమంగా వినియోగించుకొని సక్రమంగా ఈ జూమ్ క్లాసులకు అటెండ్ అవుతారు. అలాగే అందరూ కూడా దయచేసి రెగ్యులర్ గా అటెండ్ అవుతారు అని భావిస్తూ ఉన్నాము. అలాగే సో ఇక మీకు ఆ క్విజ్ క్వారీస్ ఏవైనా మీ డౌట్స్ లేదా ఏదైనటువంటి మీకు హెల్ప్ కావాల్సి వచ్చినా కానీ సో ఆస్క్ టీచర్ డ్యూరింగ్ క్లాస్ బై రైజింగ్ హ్యాండ్ ఆర్ జూమ్ చాట్. సో మీకు కలిగినటువంటి సందేహాలు మీరు హ్యాండ్ రైజ్ చేయడం ద్వారా, అంటే క్వశ్చన్ ఆన్సర్స్ డిస్కస్ చేసే సమయంలో మీరు హ్యాండ్స్ రైజ్ చేసినట్లయితే లేదా చాట్ బాక్స్ లో మీరు మెసేజ్ పోస్ట్ చేసినట్లయితే దానికి టీచర్గా మేము సమాధానం ఇవ్వడం జరుగుతూ ఉంటుంది. అలాగే మీకు ఇంతకుముందే చెప్పాం, ఏవైనా సందేహాలు ఉన్నప్పుడు మాతాజీ కానీ నాకు కానీ మెసేజ్ చేయవచ్చు. అలాగే ఏవి డౌట్స్ ఉన్నా నాకు మీరు కాల్ చేయవచ్చు. నా వాట్సాప్ నంబర్ అక్కడ నంబర్ ఉంటుంది. మామూలుగా రెగ్యులర్ వాట్సాప్లో దాని నంబర్ తీసుకొని రెగ్యులర్ మామూలు టెలిఫోనిక్గా నాతో మాట్లాడచ్చు. లేదా మాతాజీతో కానీ, ఇక్కడ గ్రూప్ అడ్మిన్స్ ఉన్నారు, శ్రీదేవి మాతాజీ ఉంటారు, మాతాజీతో కానీ లేదా సూర్యకుమారి మాతాజీ కానీ ఏదైనా ఉంటారు, మీకు కావాల్సినటువంటి సందేహాలు వారితో షేర్ చేసుకోవచ్చండి. వాట్సాప్ గ్రూప్ లో ఉంటుంది. అలాగే ఇక మీకు ఇంకా వెబ్సైట్ లో కూడా వాలంటీర్ సపోర్ట్ 6 AM నుండి midnight 12 వరకు ఎవ్రీడే మీకు 24/7 6 AM to 12 midnight వరకు కూడా దీనికి మీరు మెసేజ్ చేయొచ్చండి. అలాగే మన ఇస్కాన్ మంగళూరు సంబంధించినటువంటి కమ్యూనిటీకి సంబంధించినటువంటి ఈ వెబ్సైట్ ఇది. సో ఇక ఇవన్నీ మీకు ఏమైనా ఇబ్బంది కలిగించినప్పుడు చివరిగా, ఎందుకంటే ఆయన చాలా బిజీగా ఉంటారు, ఆల్రెడీ టెంపుల్ కన్స్ట్రక్షన్ లో ఉంది కాబట్టి నామనిష్టదాస ప్రభు ఇవన్నీ కూడా సాధ్యపడినటువంటి సమయంలో నామనిష్టదాస ప్రభు టెంపుల్ ప్రెసిడెంట్ గా ఉన్నటువంటి వారికి కూడా మీరు మెయిల్ చేయవచ్చండి. సో ఇవన్నీ దాదాపుగా ఇక్కడే మీకు సాల్వ్ అవుతుంది. కాని పక్షంలో ఇక్కడ దాకైనా మీరు వెళ్ళవచ్చు. సో ఇది మీకు ఉండేటువంటి అవకాశాలు. సో అలాగే ఇంతకుముందు చెప్పాం, ప్రభు టెంపుల్ కన్స్ట్రక్షన్ దానిలో ఉన్నారు. హరే కృష్ణ. సో ఎవరికైనా కొంత అవకాశాలు ఉన్నప్పుడు డొనేషన్స్ కానీ ఏమైనా చేసేటువంటి ఉంటుంది అని అనుకుంటారు. కాబట్టి ఈ సేవల్లో ఆఫర్స్ చేయడానికి కానీ వీటిలో టెంపుల్లో జరిగేటువంటి వాటికి మీకు ఇవన్నీ కూడా పోస్ట్ చేయడం జరుగుతుంది. ఎవరైనా పార్టిసిపేట్ దాంట్లో ఉండదలుచుకున్నటువంటి ఇక్కడ నుంచి టెంపుల్ కన్స్ట్రక్షన్స్ కి స్పాన్సర్ చేయడానికి ఉండేటువంటి అవకాశాలు ఉన్నాయి. అందులో కూడా ఆ కన్స్ట్రక్షన్ లో భాగస్వాములు కాదలుచుకున్నటువంటి వారు మీరు టీచర్స్ కానీ అడ్మిన్ కానీ అడిగితే మీకు ఆ ఇన్ఫర్మేషన్స్ ఇస్తారు. ఎవరికి ఇది బలవంతం ఏం లేదండి. సో కాబట్టి అలాంటి అవకాశాలను సద్వినియోగపరచదలుచుకున్న వారికి ఈ అవకాశం ఉంది, దీన్ని ఉపయోగించుకోవచ్చు. అలాగే మనకి స్పామ్ వార్నింగ్స్ ఉంటాయి. సో ఇక్కడ అన్నటువంటి సాధారణంగా ఏవైనా మనకి మెసేజ్లు ఏవైనా వచ్చినప్పుడు జాగ్రత్తగా చూసుకోండి. వాటిని మనకి ఒరిజినల్ గా టెంపుల్ నుంచి వచ్చినవా
లేదా వేరే నుంచి వస్తున్నాయా అనేటువంటివి అవన్నీ చూసుకొని, సో ఇక్కడ మీకు అంటే ఒరిజినల్ వాటితో కంపేర్ చేసుకోవడానికి మీకు అన్ని కూడా ఇన్ఫర్మేషన్స్ ఇవ్వడం జరుగుతూ ఉంటుంది. సో ఇది అఫీషియల్ ఈమెయిల్ అయితే ఇలా ఉంటుంది. సో ఈ 2 మాత్రమే ఉంటాయి. అలాగే మీకు ఏదైనా డౌట్స్ ఉంటే ఇవి, అంతేకాని వేరే విధంగా రిలేటెడ్గా కనిపిస్తూ వచ్చేవన్నీ కూడా స్పామ్ ఎలా వాటిలలో ఉంటే జాగ్రత్తగా చూసుకోండి. హరే కృష్ణ. సో అలాగే ఈ ఇస్కాన్ వారు అందించేటువంటి మంగళూరు నుంచి మనకి అందించేటువంటి ప్రోగ్రామ్స్ మనం వెబ్సైట్ ఉంది, ఇంతకుముందు కూడా మీకు చెప్పాము. సో ఇస్కాన్ మంగళూరు.com దాంట్లోకి వెళ్ళినట్లయితే మరి అక్కడ అన్నీ కూడా ఆ వెబ్సైట్లో మీకు కావలసినవన్నీ ఆల్రెడీ అందరూ కూడా ఆ వెబ్సైట్ నుంచి రిజిస్ట్రేషన్ చేసుకొని వచ్చినటువంటి వారే. సో అక్కడికి మనం ఇస్కాన్ మంగళూరుకి వెళ్తే ఈ విధంగా హోమ్ పేజీ, రిజిస్ట్రేషన్, తర్వాత క్లాస్ లింక్స్, యాక్టివిటీస్, స్టోరు, డొనేషన్, ఫోరము, హెల్ప్, ఇవన్నీ కూడా మనకి అక్కడ ఆ వెబ్సైట్లో ఉంటుంది. అవన్నీ కూడా మీరు వెళ్ళి వచ్చినటువంటి వారే. సో అలాగే ఇస్కాన్ మంగళూరు నుండి ఇక్కడ మనకి యూట్యూబ్ ఛానల్ ఉంది. సో యూట్యూబ్ ఛానల్లో లైవ్ ప్రోగ్రామ్స్, ఎవ్రీడే జరిగేటువంటి ప్రతి ప్రోగ్రామ్ కూడా లైవ్ ఇవ్వబడుతుంది, దాంట్లో స్టోర్ చేయబడి ఉంటాయి. కాబట్టి ఎవరైనా ఏ పరిస్థితులలో ఎప్పుడైనా క్లాస్ మిస్ అయినట్లయితే ఆ క్లాస్ వినడానికి ఆ టీచర్ పేరు మీదుగా మీరు క్లిక్ చేసినట్లయితే, ఎందుకంటే చాలా ప్రోగ్రామ్స్ ఉంటాయి, డౌట్ ఏం లేదు, ఏదైనా వినొచ్చు. మీకు ఆ టీచర్ అలవాటై ఉంటుంది కాబట్టి అదే టీచర్కి సంబంధించినటువంటి పేరుతో మీరు క్లిక్ చేసినట్లయితే మీకు ఆ రోజు జరిగినటువంటిది, మిస్ అయినటువంటిది ఏదైనా ఉన్నట్లయితే ఈ యూట్యూబ్ ఛానల్లోకి వెళ్ళి చూడవచ్చండి. ఇస్కాన్ రాధా గోవింద టెంపుల్ మంగళూరు అనేటువంటి, సో ఈ విధంగా మనకు ఉంటుంది. సో దాని ద్వారా ఆ యూట్యూబ్ ఛానల్లో మీరు అన్ని ప్రోగ్రామ్స్ కూడా ఉంటాయి, జరిగినటువంటి అంతకుముందు జరిగిన ప్రోగ్రామ్స్, జరుగుతుండేటువంటి అన్నీ కూడా వినవచ్చు. అలాగే మీకు ఫేస్బుక్ పేజ్ ఉన్నట్లయితే ఇస్కాన్ రాధా గోవింద టెంపుల్ మంగళూరు ఫేస్బుక్ కూడా ఉంది. సో దానిలో కూడా ఆ టెంపుల్లో జరిగేటువంటి ప్రతి ప్రోగ్రామ్ కూడా మీరు దాంట్లో అక్కడ వచ్చేటువంటివన్నీ కూడా చూసుకోవచ్చు అండి, ఫేస్బుక్లో కూడా. అలాగే డైలీ క్విజెస్, మీరు మన ఇస్కాన్ వెబ్సైట్కి వెళ్ళినట్లయితే అందులో ఆ క్విజెస్ చేసేటువంటి దాంట్లో ఇక్కడ మనకి అండర్స్టాండింగ్ గీతా ఇన్ 18 days క్విజ్కి వెళ్ళినట్లయితే అక్కడ రిజిస్ట్రేషన్ చేసుకోవచ్చు. ఈ అన్ని లాంగ్వేజ్, మనకు ఉన్నటువంటి లాంగ్వేజెస్ అన్నిట్లో కూడా ఇక్కడ మనం తెలుగుకి వెళ్తే దాంట్లో సో ఈ విధంగా మనం లెవెల్ 1 అంటే 18 days తెలుగు దీంట్లోకి, ఆ తర్వాత హరే కృష్ణ. నెట్ స్లోగా వస్తున్నట్టు. ఓకే అండి, తర్వాత చూద్దాము. సరే, ఓకే. హరే కృష్ణ. సో అలాగే ఇంత ముందుగా చెప్పాము, బుక్స్ కానీ ఏవైనా మనం పర్చేస్ చేయదలుచుకున్నట్లయితే, సో తెలుగులో ఇక్కడ మీకు ఇంగ్లీష్లో కనిపిస్తున్నాయి, బట్ తెలుగులోనే వస్తాయి పుస్తకాలు మనం ఏదైనా చూడదలుచుకున్నట్లయితే. సో అలాగే దయచేసి అందరూ కూడా ఈ అన్ని క్విజెస్ కూడా కంప్లీట్ చేయండి. ఆ క్విజెస్ చేయడానికి మీకు లింక్ పంపిస్తాము, ఆ లింక్లో ద్వారా మీరు క్విజ్లను కంప్లీట్ చేసుకోవచ్చండి. సో అలాగే ఇక మనము రేపటి నుంచి జరిగేటువంటి క్లాసులన్నీ కూడా వినడానికి ఒక సంకల్పం తీసుకోవడం జరుగుతుంది. సో ప్రతిరోజు క్లాస్లో మనం సాధారణంగా తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. అలాగే మన ఇస్కాన్ సంస్థ ప్రభుపాదుల వారి యొక్క ప్రణామం కూడా చదువుతాము. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే వైష్ణవి జన స్వరూపిణే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే వైష్ణవి జన స్వరూపిణే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే వైష్ణవి జన స్వరూపిణే. నమస్తే సారస్వతి
దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. అలాగే మనం ఈ కలియుగంలో మనందరికీ కూడా ఈ కల్మషాల నుండి, ఈ కలియుగ ప్రభావం నుండి బయటపడడానికి మనకి ఈ చైతన్య మహాప్రభువుల వారు సుమారు 500 సంవత్సరాలకు పూర్వము మన బెంగాల్లోనే చైతన్య మహాప్రభువుల వారు అవతారం, సాక్షాత్తు కృష్ణ భగవానుల వారి యొక్క అవతారంగా వారు అవతారం తీసుకొని మన కలియుగంలో మనకి ఈ కలి కల్మషాల నుండి బయటపడడానికి నామ సంకీర్తన యజ్ఞాన్ని వారు పరిచయం చేయడం జరిగింది, అందరికీ ప్రాచుర్యంలోకి తీసుకురావడం జరిగింది. సో దానికి ముందుగా ఆ మహామంత్రాన్ని జపించే ముందుగా ఇక్కడ ఈ పంచతత్వ మంత్రము అని అంటారు. ఈరోజు అద్వైతాచార్యుల వారి యొక్క ఆవిర్భావ దినోత్సవము. సో వారు ఇందులో ఆయనతో పాటుగా ఉండేటువంటి ఈ 5గురు దాన్ని పంచతత్వ మంత్రంగా చదువుతాము. హరే కృష్ణ మహామంత్రాన్ని జపం చేసే ముందు అది జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. అలాగే ఇక కృష్ణుణ్ణి కృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధో దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సో ఈ విధంగా ఆ భగవంతుని ప్రార్థన చేసిన తర్వాత, సో ఈరోజు నుండి రేపటి నుంచి మనం రెగ్యులర్గా క్లాసులకి వస్తాము అనేటువంటి ఒక సంకల్పం తీసుకోవడం జరుగుతుంది. ఈ సంకల్పం ఏంటంటే అందరూ కూడా చెప్పుకోవచ్చు, నేను ఈ 18 రోజుల అన్ని భగవద్గీత క్లాసులకు హాజరవుతాను, అంటే ఖచ్చితంగా హాజరవుతాను అని ఒక సంకల్పం తీసుకుంటున్నాము. ఐఎమ్ గోయింగ్ టు అటెండ్ ఆల్ ది 18 days భగవద్గీత క్లాసెస్ వితౌట్ ఫెయిల్. సో రోజు కూడా క్రమం తప్పకుండా ఈ 18 రోజులు 18 రోజుల యొక్క భగవద్గీత అవగాహన కార్యక్రమం క్లాసులకు అటెండ్ అవుతాను అని సంకల్పం తీసుకోండి. అలాగే ఐఎమ్ టేకింగ్ దిస్ సంకల్ప విత్ ద బ్లెస్సింగ్ ఆఫ్ శ్రీ శ్రీ రాధా గోవింద అండ్ శ్రీల ప్రభుపాద, అలాగే ఇతర ఆచార్యుల సమక్షంలో, అంటే శ్రీల ప్రభుపాదుల వారు, అలాగే ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద దేవతామూర్తులు వారి యొక్క బ్లెస్సింగ్స్ ద్వారా ఈ సంకల్పాన్ని నేను తీసుకుంటున్నాను అని, అంటే ఈ 18 రోజుల కార్యక్రమానికి 18 రోజులు కూడా క్రమం తప్పకుండా హాజరవుతాను అని సంకల్పం తీసుకోండి అందరూ కూడా. అలాగే ఈ సంకల్పాన్ని భగవంతుడు శ్రీ శ్రీ రాధా గోవిందులు మరియు శ్రీల ప్రభుపాదులు, జగద్గురు అయినటువంటి ప్రభుపాదుల వారి యొక్క బ్లెస్సింగ్స్ ద్వారా ఈ సంకల్పం తీసుకుంటున్నాము అని అందరం కూడా ఒకసారి మనసులో అనుకోండి. సో తర్వాత ఒకసారి అందరూ కూడా హరే కృష్ణ మహామంత్రాన్ని ఒక 3 సార్లు జపం చేయండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ విధంగా సంకల్పం అంటే ఏం లేదండి, మనం ఈ కార్యక్రమానికి అటెండ్ అవుతాం అనుకుంటున్నాం కాబట్టి దీన్ని కంటిన్యూస్గా 18 రోజులు కూడా అటెండ్ అవుతామని చెప్పేసి ఈ రాధా గోవిందుల దేవతామూర్తులు మరియు శ్రీల ప్రభుపాదుల వారి యొక్క ఆశీర్వాదంతో ఈ క్లాసులు క్రమం తప్పకుండా మేము హాజరవుతామని సంకల్పం తీసుకుంటున్నాము. అందరూ కూడా తీసుకొని రేపటి నుంచి ఈ 18 రోజుల కార్యక్రమానికి రెగ్యులర్గా హాజరవుతారు అని అనుకుంటున్నాము. అలాగే ఇక ఆ సంకల్పం తర్వాత మనకి సాధారణంగా కలిగేటువంటి కామన్ ఫ్రీక్వెంట్లీ ఆస్కింగ్ క్వశ్చన్స్ చూసినట్లయితే, సో ఇక్కడ మీకు కలిగేటువంటి సందేహాలు సాధారణంగా ఇక్కడ ఐ హ్యావ్ రిజిస్టర్డ్ ఫర్ యువర్ కోర్స్ అండ్ ఇన్ ఏ వాట్సాప్ గ్రూప్ వేర్ ఐ ఆమ్ నాట్ అలౌడ్ టు ఆస్క్ మై క్వరీస్, హౌ డూ ఐ డూ ఇట్. సో అందరూ మనకి, ఎందుకంటే ఆ వాట్సాప్ గ్రూప్లలో అందరూ కూడా పోస్ట్ చేస్తే అక్కడ చాలా డిస్టర్బెన్స్ అవుతుంది అని చెప్పేసి అక్కడ ఏమి లేదు కాబట్టి, సో అందుకే ఇక్కడ మీకు వాట్సాప్లో అందరూ కూడా మెసేజెస్ పెట్టడానికి అలౌ లేదండి. ఓన్లీ అడ్మిన్ మాత్రమే
ఇచ్చేయడానికి అవకాశం ఉంటుంది. కాబట్టి ఆ సమయంలో మీరు చేయాల్సినటువంటిది, యూ కెన్ ఆస్క్ క్వశ్చన్ ఆన్సర్ సెషన్ ఆఫ్టర్ ది క్లాస్ ఆర్ మెసేజ్ ఎనీ వన్ ఆఫ్ ది అడ్మిన్ ఇన్ ద గ్రూప్. అడ్మిన్ గా ఉన్నటువంటి, అక్కడ చాలా మంది మీకు అడ్మిన్స్ ఉంటాము. సో మాకు ఎవరికైనా మెసేజ్ పెట్టి, అక్కడ నామనిశ్వాస ప్రభు నుండి శ్రీదేవి మాతాజీ వరకు అందరూ కూడా ఉన్నాము. సో ఎవరికైనా మీకు ఆ సందేహాలు ఉంటే, టెక్నికల్ గా ఏమన్నా అనిపించితే మీరు రిజిస్ట్రేషన్ చేసుకోవడానికి అలాంటివి మాతాజీతో చేయొచ్చు. భగవద్గీతకు సంబంధించినవి ఏవైనా ఉంటే నాకు మెసేజ్ చేసినా నేను ఆన్సర్ చేస్తానండి. సో దయచేసి వాట్సాప్లో లేదు కదా అని ఎవరు ఇబ్బంది పడాల్సిన అవసరం లేదు. అలాగే ఐ అండర్స్టాండ్ ఇట్ ఈస్ ఏ ఫ్రీ కోర్స్, బట్ వేర్ కెన్ ఐ బై బుక్స్ ఫర్ ఇట్ అండ్ ఇట్స్ కాస్ట్. సో కాబట్టి ఇప్పుడు మీకు చెప్పాం కదా. సో ఈ విధంగా భగవద్గీత పుస్తకము, అలాగే ది సైన్స్ ఆఫ్ సెల్ఫ్ రియలైజేషన్, అలాగే పర్ఫెక్ట్ క్వశ్చన్స్ అండ్ ఆన్సర్స్, ఇవన్నీ కూడా తెలుగులో ఉంటాయండి. సో అలాగే అక్కడ ఉండేటువంటి ఇస్కాన్ రాధా గోవింద దేవతామూర్తులు, అలాగే మాల, ఇవి కూడా మీకు ఇవ్వబడుతుంది కోర్స్ మెటీరియల్ గా. కొనదలుచుకున్న వాళ్ళు ఈ లింక్ ఉంటుంది, కావాల్సి అనుకున్న వాళ్ళు. దీంట్లో భగవద్గీత యాజ్ ఇట్ ఈస్ పుస్తకం ఉంటుంది, సైన్స్ ఆఫ్ సెల్ఫ్ రియలైజేషన్, పర్ఫెక్ట్ క్వశ్చన్స్ అండ్ పర్ఫెక్ట్ ఆన్సర్స్, జపమాల, జప బ్యాగ్, అలాగే సాక్షిమాల కూడా ఉంటుంది. ఇది సాక్షిమాల అంటారు, అంటే ఎన్ని రౌండ్స్ చేస్తున్నాం అనేది చూసుకోవడానికి. అలాగే శ్రీ శ్రీ రాధా గోవింద ఫోటో, ఇది కూడా మీకు అందించడం జరుగుతుంది. సో ఇవన్నీ కూడా 600 రూపీస్ కాస్ట్ లో లభిస్తాయి. సో మీరు ఎక్కడ బయట కొన్నా కానీ ఇంత తక్కువ రేట్లో ఎక్కడ రావండి, కాబట్టి కొనుక్కోవచ్చు వీటిని, అందులో ఎలాంటి ఇబ్బంది లేదు. సో అలాగే ఈ కోర్స్ కంప్లీట్ చేసిన తర్వాత, మీకు ఇంత ముందే చెప్పాం కదా, కోర్స్ కంప్లీట్ అయినట్టుగా ఒక సర్టిఫికేట్ ఇది. సో ఏమా ఇక్కడ చూడండి, వాట్ ఎగ్జాక్ట్లీ డస్ సర్టిఫికేట్ మీన్స్ అండ్ ఈజ్ ఇట్ మ్యాండేటరీ ఫర్ మీ టు గెట్ ఇట్ ఆఫ్టర్ ది కోర్స్, ఆఫ్ వాట్ యూజ్ ఈజ్ ఇట్ టు మీ అనేటువంటిది మీకు ఏమైనా సందేహాలు ఉన్నట్లయితే, ది సర్టిఫికేట్ ఈజ్ is recognition by the temple that you have successfully completed all quizzes for 18 chapters. సో ఇది మీకు 18 చాప్టర్లు, 18 అంటే ఎప్పుడైనా చేయొచ్చు, 18 వెంటనే, ఇప్పుడు 18 రోజుల్లోనే కాదు. సో ఈ 18 చాప్టర్ల యొక్క క్విజ్ కంప్లీట్ చేసినప్పుడు మీకు ఈ సర్టిఫికెట్ వస్తుంది. మరి ఈ సర్టిఫికెట్ అనేటువంటి మ్యాండేటరీ అంటే ఇదే మ్యాండేటరీ ఏం కాదు, మీకు కావాలి అనుకున్నప్పుడు ఇది కంప్లీట్ చేయండి, అదర్వైజ్ చేయకపోయినా పర్వాలేదు. So it is for you to know that you have accomplished a basic knowledge of Gita. అంటే దీని ద్వారా ఏంటంటే, నేను ఇంతకుముందే చెప్పాను, ఆ చాప్టర్ అయిన తర్వాత చాప్టర్ పైన మనకి ఏమైనా బేసిక్ కాన్సెప్ట్ వచ్చిందా లేదా తెలుసుకోవడానికి ఇది ఉపయోగపడుతుంది. సో కాబట్టి మీరు ఇది చేసి సర్టిఫికేట్ తీసుకోవచ్చు. ఆ సర్టిఫికేట్ మీ ఇష్టం, ఇది మ్యాండేటరీ ఏం కాదు, మీ ఇష్టం. మీరు కంప్లీట్ చేస్తే తీసుకోవడానికి అవకాశం ఉంటుంది. సో ఇది అంత డిఫికల్ట్ గా ఉండదండి, చాలా బేసిక్ గా ఉంటుంది. సో కాకపోతే ఏంటంటే, దీంట్లో మీకు మినిమం 80% పాస్ అవడానికి 80%. కాకపోతే ఏంటంటే, మీరు ఫస్ట్ లో మీకు 80% రాకపోతే రీఅటెంప్ట్ చేసుకోవచ్చు, అన్లిమిటెడ్ అటెంప్ట్స్ చేసుకొని దీంట్లో మీకు ఎలాగో ఆన్సర్స్ తెలుస్తూ ఉంటుంటాయి, చేయొచ్చు అండి. ఆ విధంగా దాన్ని కంప్లీట్ చేసుకోవచ్చు. సో అలాగే ఇంకా ఏమైనా మీకు సందేహాల్లో, ఐఎమ్ నాట్ ఫెమిలియర్ విత్ ది ఇంటర్నెట్ జూమ్ ఆన్లైన్ కోర్స్, విల్ ఐ గెట్ గైడెన్స్ అంటే దీనికి కూడా మీకు గైడెన్స్ చేయబడుతుంది. సో మీకు ఈ విషయంలో ఏమైనా సందేహాలు ఉన్నట్లయితే శ్రీదేవి మాతాజీకి మీరు మెసేజ్ చేస్తే వారు ఇచ్చేస్తారు వాట్సాప్ గ్రూప్ కి. సో yes, you can contact our admin and they will post instructions in your WhatsApp group on how to download Zoom and attend class. You can also ask your teacher, co-host in class if you have additional questions on how to use the Zoom. మీకు ఈ జూమ్ పైన కానీ ఏదైనా సందేహాలు ఉన్నట్లయితే మేము అవి కూడా నివృత్తి చేస్తామనండి. సో ఇంకా క్వశ్చన్స్ లో వీటిలో, ఐ హ్యావ్ నెవర్ అటెండ్ భగవద్గీత కోర్స్ అండ్ నాట్ ఆన్లైన్, will I really understand the Bhagavad Gita? So our 18 days
గీతా కోర్స్ ఈజ్ డిజైన్డ్ ఫర్ బిగినర్స్. మేము అదే చెప్పాం, బేసిక్గా ఎటువంటి భగవద్గీత పైన ఎటువంటి అవగాహన అవసరం లేదు. సో భగవద్గీతను మీకు కొంత పరిచయం చేసి ఆ భగవద్గీత పైన అవగాహన ఏర్పరిచేటువంటి విధంగానే ఈ ప్రోగ్రాం డిజైన్ చేయబడిందండి. సో సో అలాగే ఇంకా మీకు ఏమైనా, ఐఎమ్ నాట్ షూర్ ఇఫ్ ఐ ఆమ్ రియల్లీ eligible for the program, as I have never read the Bhagavad Gita nor attend anything spiritual over so far. Can I live in between if it does not work for me? So you are always free to live, but we are confident that you will very much enjoy the Gita Amrita. All that is needed is trust in ourselves and the Lord, and he will guide you in this pathway. So ఎప్పుడు కూడా ఆధ్యాత్మిక విషయాలపైన నమ్మకము శ్రద్ధ అనేటువంటిదే ముఖ్యమండి. సో మనం కూడా చూడండి, బేసిక్గా ఎప్పుడైనా ఒక టీచర్ క్లాస్ చెప్తూ ఉన్నప్పుడు ఆయన పైన నమ్మకం లేకపోతే ఆయన ఎంత మంచిగా చెప్పినా మనకి ఏమీ ఉండదు. అలాగే ఈ ఆధ్యాత్మిక విషయాలపైన నమ్మకము శ్రద్ధ ఉన్నటువంటి వారికి ఖచ్చితంగా భగవంతుడి పైన నమ్మకాన్ని పెట్టుకున్నట్లయితే ఆయన మనకి ఈ మార్గంలో వృద్ధి చెందే విధంగా, ఈ మార్గంలో అది అవగాహన అయ్యే విధంగా ఆయనే చూసుకుంటారు. సో అలాగే సో ఇక్కడ ఇఫ్ ఐ హ్యావ్ డౌట్ ఇన్ క్విజెస్ ఆర్ హ్యావ్ క్వారీస్ ఆఫ్టర్ క్లాస్ అబౌట్ ప్రీవియస్ చాప్టర్, వాట్ షుడ్ ఐ డూ? సో మీకు క్విజెస్ పైన కానీ అంతకుముందు జరిగినటువంటి అధ్యాయాల పైన ఏవైనా డౌట్స్ ఉంటే మీరు ఖచ్చితంగా టీచర్ని అడగవచ్చు. సో ఆ క్వశ్చన్ ఆన్సర్స్ టైంలో జూమ్ చాట్ చేయొచ్చు. అలాగే చాట్ చేస్తే దానికి సంబంధించి ఖచ్చితంగా మెసేజ్ చేస్తాము, మెసేజ్ చేయొచ్చు, లేదా పర్సనల్గా ఫోన్ చేసి కూడా అడగవచ్చు. సో అలాగే మీకు ఇంతకుముందు చెప్పినట్లుగా 6 AM నుండి 12 midnight వరకు ఉండేటువంటి ఈ ప్రోగ్రాంలో కూడా మీరు మెసేజ్ చేయవచ్చు. చివరికి మీకు ఇంతకుముందే చెప్పాను, ఇవి వర్కౌట్ అవునప్పుడు చివరికి నామనిష్ట ప్రభుతో కూడా మీరు కాంటాక్ట్లోకి రావచ్చు. సో అలాగే ఇంకా మీకు కలిగేటువంటి జనరల్ సందేహాల్లో ఐ హ్యావ్ దేర్ ఆర్ మెనీ రిస్ట్రిక్షన్స్ టు బి ఫాలోడ్ ఇన్ పర్సనల్ లైఫ్ ఇఫ్ ఐ జాయిన్ అన్ ISKCON కోర్స్. Is it so? There are no restriction while attending this course. ఈ కోర్స్ అటెండ్ అవడానికి ఎలాంటి రిస్ట్రిక్షన్స్ లేవండి. కానీ ఆధ్యాత్మికంగా ఉండేటువంటి భక్తిలో పాల్గొనడానికి అది వేరు, దీక్ష కానీ తర్వాత ఇంకా వేరే ఉంటుంది. బట్ ఈ కోర్స్ అటెండ్ అవడానికి ఎట్లాంటి రిస్ట్రిక్షన్స్ ఉండవండి. సో అందరూ కూడా ఎటువంటి సందేహాలు లేకుండా ఖచ్చితంగా ఏ స్థితిలో మీరు ఉన్నా కానీ, అంటే వేరే విధంగా ఉన్నా, మీరు ఎవరైనా ఆ ఆడవాళ్ళకి కానీ ఇంకా మాతాజీస్కి ఎవరికైనా ఎలాంటి స్థితిలోనైనా ఈ క్లాసులు వినవచ్చు, ఎలాంటి ఇబ్బంది లేదు. కొంత అపోహలు ఉంటాయి, ఈ భగవద్గీత వినాలి అంటే కొంత రిస్ట్రిక్షన్స్ అని, అలాంటిది ఏమీ లేదండి. దెర్ ఆర్ నో రిస్ట్రిక్షన్ వైల్ అటెండింగ్ దిస్ కోర్స్. ఈ కోర్సు మీరు క్లాసులు వినడానికి మాతాజీస్ కానీ ప్రభులు ఇంకా వేరైనా ఎవరికైనా ఎటువంటి రిస్ట్రిక్షన్స్ లేవు, ఎలాంటి రూల్స్. అంటే ఒకటే, మీకు జాగ్రత్తగా ఇతరులకు ఎలాంటి ఇబ్బందులు కలగకుండా ఒక సక్రమమైనటువంటి పద్ధతిలో కూర్చొని క్లాసులు వినమని చెప్తున్నాం దయచేసి. అంతకు తప్ప మిగతా ఎలాంటి రిస్ట్రిక్షన్స్ లేవు, ఎటువంటి ఎవరిని ఇబ్బంది పెట్టకుండా. అలాగే మరొకరి అందరికీ కూడా మేము చెప్పేటువంటి అంశం ఏంటంటే, మీరు క్లాస్ వినేటప్పుడు సాధ్యమైనంత వరకు మీ వీడియోస్ ఆఫ్ చేసుకోండి. ఎందుకంటే మీ దగ్గర వాతావరణం ఎలా ఉంటుందో, అక్కడ ఉండేటువంటి అన్ని ఇతరులకు డిస్టర్బెన్స్ లాగా ఉంటుంది. పర్వాలేదు, మీ దగ్గర మంచిగా ఉన్నప్పుడు అక్కడ పర్వాలేదు. అలా కాకుండా ఏదైనా ఉంటే తెలియకుండా మనకి ఏదో అటు ఇటు కెమెరా కదులుతూ ఉంటుంది. కాబట్టి దయచేసి వీడియో ఆఫ్ చేసుకోండి. ఎప్పుడైనా మాట్లాడదలుచుకున్నప్పుడు మీరు క్వశ్చన్ ఆన్సర్స్ టైంలో వీడియో ఆన్ చేసుకొని నాతో మాట్లాడినా పర్వాలేదు. కానీ మ్యాక్సిమం వీలైనంత వరకు కూడా వీడియోస్ అందరూ కూడా ఆఫ్ చేసుకుంటారని అనుకుంటున్నామండి. హరే కృష్ణ. సో హరే కృష్ణ అండి అందరికీ. సో ఇవి ఈరోజు ఈ అవగాహన ఓరియంటేషన్ క్లాస్లో ఉండేటువంటి ముఖ్యమైన విషయాలు. అందరికీ ధన్యవాదాలండి. హరే కృష్ణ. సో ఏవైనా
సందేహాలు ఇంకా ఇప్పుడు మేము మాట్లాడిన దాంట్లో ఇంతకుముందు ప్రభువులు మాతాజీలు హ్యాండ్ రైజ్ చేస్తున్నారు. ఎవరికైనా ఏవైనా సందేహాలు ఉన్నట్లయితే నేను ఇప్పుడు ఇచ్చేస్తాను, అడగవచ్చండి. హరే కృష్ణ. ప్రభుజీ క్విజ్ రిజిస్ట్రేషన్